వర్షాకాలంలో చాలా వరకు సీజనల్ అనారోగ్య సమస్యలు ఇబ్బంది పెడుతూ ఉంటాయి. వీటిలో మరీ ఎక్కువగా వేధించే సమస్య దగ్గు, జలుబు. అల్లం తీసుకోవడం వల్ల దగ్గు, జలుబు దూరంగా ఉంటుంది. టీతో అల్లం తురుమును టీలో మరిగించి తాగడం మంచిది. నీటితో ఒక గ్లాస్ నీటిలో కొన్ని అల్లం ముక్కలు వేసి వేడిగా ఉన్నప్పుడు తాగడం జలుబును దూరం చేస్తుంది. అలాగే కూరగాయలతో అల్లం తురుము కూరగాయలతో వేసి ఉడికించి తీసుకుంటే మంచి ఫలితం ఉంటుంది. అల్లం చూర్ణం వేసి దానికి ఒక రసాన్ని ఒక చెంచా తీసి అర చెంచా తేనెతో కలిపి తాగడం మంచిది. అలాగే అల్లం గ్రైండ్ చేసి పేస్ట్లా చేసి చట్నీలో కలుపుకొని తీసుకోవచ్చు. తురిమిన అల్లం సలాడ్లను ఉపయోగించుకోవచ్చు. బెల్లం కలిపిన కొన్ని అల్లం ముక్కలను కూడా తీసుకోవచ్చు. అల్లాన్ని ఇలా వాడడం వల్ల జలుబు, దగ్గును దూరం చేసుకోవచ్చునని ఆయుర్వేద నిపుణులు చెప్తున్నారు.